హలో గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఇప్పుడు 5:25, 4:45 నుంచి నా గ్లవ్స్ కోసం వెతుక్కున్నాను. నా హాఫ్ గ్లవ్స్ ఎక్కడున్నాయని దొరకకపోతే ట్రయంఫ్ గ్లవ్స్ ఉన్నాయి, అవి తీసుకున్నా. ఇంకా చివరికి పొద్దున్న లెగ్ వర్కౌట్ కూడా అయిపోయింది, వెనకాల ఎయిర్ ఫిల్ చేసి. నేను ఇంకా లేట్ చేస్తే మా వాళ్ళు కొట్టేస్తారు నన్ను. అసలుకే రైడ్కి రానంటే బెదిరించారు. ఇది మన ఇన్స్టా 360ది మౌంట్, మోటార్ సైకిల్ మౌంట్. అది ఎంత స్ట్రాంగ్ ఉంటుందో చూడాలి. 2 పగలు కొట్టేసాను ఆల్రెడీ, ఇది 3వది. అన్నీ బైక్ పై నుంచి పడిపోయి పగిలిపోయినాయి. ఈ మోటార్ సైకిల్ మౌంట్ ఇప్పుడు ఉంటుందో లేదో చూడాలి. బైక్ రైడ్స్ అయితే సండే నుంచి సాటర్డేకి వచ్చేసాము, అంటే ఓన్లీ సాటర్డే చేసుకుంటున్నాము. కానీ నిన్న హెవీ రైన్, అసలు పొద్దున్న. మన సామీలు చూడండి, మొత్తం డీకల్స్ మొత్తం చేంజ్ అయిపోయాయి. గ్లవ్స్ పాపం అవీక్షిత్ని పిలిచి నువ్వు ట్రయంఫ్ వేసుకోవాలని చెప్పేసి ఆ వింటర్ గ్లవ్స్ అవీక్షిత్కి ఇచ్చేసి నేను ఇవి తీసుకున్నా. కొంచెం ప్రశాంతంగా ఉన్నాయి. దీని సౌండ్ చూడండి. హిల్ పార్క్ ఇంకేం లేవా? ఆ 2 కాకుండా ఇంకేం లేవా? ఫుడ్ పిరమిడ్ అంటే ఎక్కడ? కర్ణాటకదా? సూర్య, నీకు తెలుసా? అది బెంగళూరు హైవేలో లెఫ్ట్ సైడ్ ఇంకోటి ఉంటుంది కదా, స్టార్టింగ్లోనే, దూరం వెళ్ళకుండా. దాని పేరు గుర్తు రావట్లేదు. ఫుడ్ పిరమిడ్ వెళ్దాం. నీకు వెళ్ళాలని లేదంటే మ్యాప్స్ పెట్టుకోవాలి. పద మరి, ఫాలో అవుతా. నాలో ఫ్యూల్ లేదు. అండర్ జంప్. అన్న ఫుల్ ట్యాంక్. ఓపెన్ అవే ప్లీజ్. normal petrol full tank. వీళ్ళందరూ వెళ్ళిపోయారు. వీళ్ళకి నేను పెట్రోల్ తాగినట్టు కూడా తెలియదు. వీళ్ళని ఇప్పుడు ఆపాలి. ఒక్క నిమిషం, 1 minute ఉంటా. నేను ఫ్యూయల్ కాగా మీరు వెళ్ళిపోయారు. మీరు ఎక్కడ ఆగారు కనిపించలేదు సర్వీస్ రోడ్ స్టార్టింగ్లో. పెట్రోల్ కాగా ఇప్పటి నుంచి కలిసి వెళ్దాం. స్టార్ట్ అయిపోండి, వస్తా. లాంచ్ కంట్రోల్ ఉన్నాయి. లాంచ్ కంట్రోలర్.
బైక్ ప్లేస్లో 10R తీసేవాడిని, కానీ లాస్ట్ 3-4 రైడ్స్ నుంచి 10R తీస్తున్నాను. అండ్ ఈ GSA చాలా కంఫర్టబుల్. 10R కొంచెం కాషియస్గా రైడ్ చేయాలి, GSA అలా కాదు. దీనిపైన దీన్ని రైడ్ చేసినప్పుడు ఆ కాన్ఫిడెన్సే వేరు అసలు. రోడ్ ఇంకా కొంచెం వెట్ ఉంది, మార్నింగే వర్షం పడిందేమో. బైక్ లీన్ ఎక్కువ చేయకుండా జాగ్రత్తగా వెళ్ళిపోవాలి. ఈ వాటర్ ప్యాచెస్లో లీన్ చేసామంటే డైరెక్ట్ పొలాల్లోకి వెళ్ళిపోతాం. మేము మా లొకేషన్ కూడా ఆల్మోస్ట్ వచ్చేసాం. ఇది హైదరాబాద్ కర్ణాటక బార్డర్, ఇక్కడ ఉంటుంది జహీరాబాద్ దగ్గర ఈ ఫుడ్ పిరమిడ్. ఈ మధ్య అన్ని చిన్న చిన్న రైడ్స్ చేస్తున్నాము, కొంచెం దూరం వెళ్దామని ఇక్కడికి వచ్చాము. అచ్చా, వీళ్ళ కోసం వెయిట్ చేస్తున్నాడేమో. ఈసారి క్లైమేట్ చాలా బాగుంది, రోడ్స్ కూడా ఎంటీ ఉన్నాయి, మంచి స్పీడ్స్ చేసుకుని వచ్చాము. చూడండి 24 degrees ఉంది. ఎప్పుడు నేను దీన్ని వెనక్కి లాగలేను. అమ్మా, పర్లేదు. బ్రేక్ఫాస్ట్ చేసి బయటకు వచ్చేలోపు హెవీ ఎండ వచ్చేసింది, నిద్ర వస్తుంది. ఇంటికి వెళ్తా అంటే కాఫీకి వెళ్ళి అప్పుడు ఇంటికి వెళ్దాం అంటున్నారు. మరి నీ ఫ్రెండ్? పర్లేదు బ్రో, బాయ్ బాయ్. వెయిట్ చేసిన వాళ్ళ కోసము. వాళ్ళు ఇటు నుంచే వస్తున్నారా? చూపించు. దా దా. వద్దంట. షూర్ వచ్చినప్పుడు మాట్లాడు. రైట్. బాయ్ బ్రో. హలో, సామ్యుల్ ఉండేది ఇక్కడే. సో సామ్యుల్ ఇక్కడ డ్రాప్ అయిపోతున్నాడు. మీరు ఎప్పుడు వచ్చారు, ఎలా వచ్చారు? మెయిన్ అచ్చా, ఆ బైక్ అగస్త్యాదా? ఎంతసేపు అయింది మీరు వచ్చి? నన్ను ఇక్కడ 1:30 దించారు ఆయన. మళ్ళీ 4 o'clock లేక్స్ వచ్చి, అది డెడికేషన్ అంటే. నాకు ఈరోజు పొద్దున్న లేవగానే కష్టపడాలనిపించలేదు, అందుకే ఇది వేసుకొచ్చా. బాయ్ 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 సూర్య, అవిక్షిత్, బాయ్ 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 బాయ్. సీ యూ. అన్నా నో వద్దు. బాయ్ బాయ్ బాయ్. ఈ మధ్య ఓన్లీ వీకెండ్ రైడ్స్ పోస్ట్ చేస్తున్నాను, ఎందుకంటే అది ఒకటే చేస్తున్నాను కాబట్టి. నేను బైక్ బయటకు తీస్తున్నానంటే ఓన్లీ వీకెండ్ రైడ్స్కే తీస్తున్నాను, అందుకే అవే వీడియోస్ వస్తూ ఉన్నాయి. నేను కొంచెం ఫ్రీ అయిపోయిన తర్వాత ఏదైనా ట్రిప్కి వెళ్తాను, అప్పుడు వీడియోస్ చేంజ్ అవుతాయి. అప్పటి వరకు సూపర్ బైక్ వీకెండ్ రైడ్సే వస్తూ ఉంటాయి.
ఇదైనా మళ్ళీ సేమ్ ఎందుకు పోస్ట్ చేస్తున్నానంటే కన్సిస్టెన్సీ కోసం. సో యా, ఇక్కడతో ఇంకా బ్లాగ్ని ఎండ్ చేస్తాను. దట్స్ ఇట్ ఫర్ టుడే గైస్. థ్యాంక్స్ ఫర్ వాచింగ్.